안녕하세요. 교통카드를 교님해 주십시오. 충전의 금액을 선택해 주십시오. 금액을 넣고 잠시만 기다려 주십시오. 충전이 끝날 때까지 기다려 주십시오. 충전이 완료된 후 카드를 가져가세요. 충전이 완료되었습니다. 교통카드를 가져가십시오. 국민들입니다. 우리
뭘까요? 관성 때문이다. 다니지 않고 땅에서 걸어 다니면서 생활할 수 있어요. 지구 중심에서 물체를 끌어당기는 힘을 말해요. 중력이 있기 때문에 우리는